มื้อนี้เอาอ่อมน้องใส่กับหยังเกาะ ก้อยขมๆ เด้อมื้อนี้ เอาก้อยขมๆ แม่นบ่ ครับ อ่อมน้องก้อยขมๆ โอ้ ต้มครับผม เอาหยังแม่นี่ อ่อมใส่ขอดใส่น่องงัวจ้ะ อันนี้น่องงัวกับพกดี ใส่ขอดลงไปก่อน โอ้ย ขมอย่างไหนได้กัน ใส่เครื่องพกดีนี่ ขมอย่างเดียวผู้เดียว นี่อ้วนละมักอ่ะ บ่ เอา จ้ะ เพิ่มสีสันจังเลย ความนัวของความมันก่อน เลือด กระเทียม แล้วเอาอ่ำลำเลยนี่ก่อน ก็เรียบแล้วครับผม ใส่ต้นหอม ผักอีเลิศเนาะ ผักอีตู่กับพี่ตัวนี้ เครื่องเลยแล้ว ซิมน้ำก่อน จวดปะ โอ้ จวดจัด ฟาดปึ้มเลยบ่เนี่ย เด็ดเด็ด อ่อมน่องงัวครับผม แซ่บๆ ใส่ไส้ขอดครับผม ผักดีเว้ยหักแหม โอ้ย จนน้ำเขียวย่องๆ มาเนี่ย อ่ะ เรียบร้อย อ้าว แล้วเหรอจ้า อ่อมน่องงัวใส่ไส้ขอด แซ่บๆ เรียบร้อยแล้วคุณแม่ เรียบร้อยแล้วจ้า โอ้ย ราคาถูกๆ ถูกๆ ครับ ขอบคุณครับ ขอบคุณครับ ขอบคุณยายอ้วนครับผม เรามาครับ เพื่อนเราครับผม เพื่อนเลิฟหมาบี้ครับผม โอ้ย ครับ หลังจากเปลี่ยนร้านเรียบร้อยแล้วบาด มาที่บ้านที่ซอยแล้วบาด หาแนวอยู่แนวกินนำแม่เนาะ แม่นจ้ะ ก้อย ก้อยมื้อนี้ ตับงามงามจ้ะ ก้อยบ่ต้องรอเลือดเอา ไป แขนๆ เฮานี่ละ จับปักมา โอ้โห เต็มถ้วยเต็มชามเลย โอ้ย ฮ้อน ฮ้อน สดๆ ร้อนๆ เลย นี่แหละ อู้ ไส้ขอด ยายอ้วนเราสั่งนั่น ใส่น่องงัว เต็มรถมากครับ อัน หมาแสนฮักของเรา หิวอ่ะนี่ คู่ชีวิตของเราตัวยายอ้วน แซ่บ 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 จัดหนักเลย คุณแล้ว ของมัก แขนๆ โอ้ย ตับ เหลี่ยมหยาบๆ อยู่ เอา ไป พ่อ เอาเข้ามา จัดการ จัดการ เอาเข้ามา แนวอีกแบบหนึ่ง ยังต้ม โอ้ มื้อนี้คือกินหลายกว่านี้ อยากเข้าเนาะ ค่ำแล้วเด้นี่ค่ะ หนูออกตลาดตั้งตี 3 ยังทันได้กินข้าวอยู่ค่ะ จัดไป โอ้ย หลุดมือซะเนาะ ระวังข้างๆ อันนั่นล่ะคุณแม่ เอาไป ออก เนี่ยวางข้างๆ แล้วครับผม นี่บ่ เออ นั่นละ เอาไปตองซะครับ นั่นละ มื้อนี้ถือว่าเป็นการกินข้าวแลงนะครับผม แค่นั่งเนาะ แถมเป็นการจัดเวทีไปในตัวครับผม จ้ะ จัดแต่งผ้าขาวผ้าน้ำ เสียต้องกันนะครับ เบิดทั้งบ้านก็ได้ มา พี่น้องเอ้ย บรรยากาศก็เป็นแบบบ้านๆ เฮาเนี่ยแหละครับผม อากาศจังซี่ก็ดูแลสุขภาพครับผม หากินแนว หากันกินแบบบ้านๆ เฮาเนี่ยแหละ ให้ยายลุงลองซิมก่อนนะหอยเด้อ เอาโลด เอาโลด เอาตามสบายครับ ตามสบาย เออ เออ ยกมือไหว้ทั้งบ้านยังบ่ทันได้ไหว้ อุ้ย โอ้ ขอโทษค่ะ สวัสดีค่ะ ครับ หาพาเขาลงซาบ่ได้ ซาบ่ได้ กองทัพเดินด้วยท้อง สวัสดีครับ โอ้โห มาเด้อ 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 อากาศหนาวๆ สิ เอ้า ยายนุ่งให้นายห้อย อัน แล้วอยู่ได้กินแบบนี้แหละครับ มันก็ถูกอกถูกใจครับ นี่ละ มา นี่ นี่ ที่แรกส่วนเหรอเด้ เอา ยายนุ่งยำมันพี่นะ ฮะ ยำมันพี่นะ บ่ เออ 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 เสียงเอฟเฟกต์ เอากิน กิน กินไป กิน ได้แล้วคำหนึ่งแล้ว มีแฮงท้องแล้ว มา แซ่บ จวดจัดอีหลี มาเด้อน้องสุปานีเด้อ เพิ่นสิมาเยี่ยมมายาม เพิ่นมาจากต่างประเทศ ดีใจหลายน้องเพิ่นสิมา วันที่ 30 วันที่ 10 มกราปีหน้าเพิ่นสิมาเยี่ยม โอ้ คุย มื้อนี้พี่น้องที่บ้านเริ่มกลับบ้านแล้วครับผม วันที่ 25 ธันวา เริ่มเงียบแน่แล้วพ่อ เริ่มแล้วครับผม เริ่ม จ้ะ แล้ว บ้านเฮากลับบ้าน บ้านนี้ก็ โอ้ คนสั่งส้มตอนหลายเนาะ โมกะ เจ้าสิเฮ็ดมื้อสุดท้ายมื้อใด ห้างมันสิขึ้นหยุดบ่ ครับผม เพราะว่าย่านระบบขนส่งเพิ่นหยุดนะ แม่น ปิดรับออเดอร์วันที่ 25 เนาะ ครับผม ย่านของตกค้าง อันคนสิเอากลับบ้านก็มารับเอาอยู่ร้านเด้อจ้ะเด้อ โทรมาบอกก่อนเด้อ น้องสิคั่นไว้ถ่า ขอบคุณอยู่บ้านเฮา หนาวๆ คักออกไปเนาะ นั่น แซ่บๆ กินโฮมพี่โฮมน้อง คันมาเอาก็อาจจะได้กับข้าวเมือนำพร้อมกันได้เด้ แม่น เพราะว่าเฮ็ดข้าวไปกินพร้อม ติดรถติดลาไปนำ กินรถมันติดก็จอดกินข้าวซะเลย โอ้ หวานจ่วยๆ คันเมือบ้านช่วงนี้ก็ไม่ปลามันเนาะ แม่น ยังกะแซ่บ ปูปลาน้ำเฮาก็สาใหม่ๆ เนาะ แถมบรรยากาศเป็นใจอีกต่างหาก ก็นะ คืนหนึ่งพอดีกิน เสือโดน รับออเดอร์จากนี่ฮอดวันที่ 25 ก็ได้หลายเติบแล้วล่ะ ลืมบอกพ่อแม่พี่น้อง มื้อนี้ก้อยปูใส่ขอด แล้วก็แจ่วของผม ส้มตอน นี่ถือว่าเป็นการกินข้าวปกติครับผม แม่น มาที่มันต้องกินข้าว ก็เลยบ่ได้รีวิวให้เบิ่งว่าเฮ็ดจั่งใด เฮ็ดจั่งใด เอาเริ่มจากตั้งแต่ลูกค้ามาซื้อเนาะ แม่น ก็เลยต่อเนื่องเลยครับ หิวข้าวก็เห็นเพิ่นสั่งตัวนี้กินก็เลย บะ จัด คืออยากเดียว ถั่วพูก็นะ สดอร่อย ห่อกันนะ แรก คนที่เมือทางบ้านเฮานี่ บ่ม่อมต้มปลาครับ โอ้ย มันดีเลยได้กินต้มปลา ว้าย โอ้ย ปลาหน้าบ้านเฮาแซ่บเด้อพ่อ ปลาตัว ปลาหวาน ต้อนรับลูก ผู้อยู่บ้านก็ต้อนรับลูกเต้ากลับบ้าน อุตส่าห์เก็บไว้ติ จนว่าเกี่ยวข้าวแล้วก็บ่สา สิปีใหม่ก็สาไว้ถ่าลูกถ่าเต้า บ่แล้ว ไปสาก่อนลูกเต้ากลับ ปิ้งปลากุ๊กคือ เผาปลากินขัง สามันแซ่บจ้ะ เอาขี้ตมอบจักหน่อยแหมพ่อ แม่น บรรยากาศม่วนจ้ะ แม่น อย่าไปกินเหล้าอย่างอื่น กินเหล้าขาวอย่างเดียว เป็นเหล้าขาว บ่ต้องกินให้เมา กินพอจาดนี่ครับผม อากาศเย็นๆ โอ้โห สุดยอด อยากกินหมกเขียดตะหน้านะ โอ้ หายาก ยามน้ำตรงลงแตงแหลงสิบ่ยังจะแน่นะวะ มีอยู่ เนาะ เพราะว่าทางป่าแม่น้ำโขง ทางสันดอน มีดินทราย ก็จะไปหาขุดเขียดตะหน้า แต่สมัยเป็นเด็กน้อย ก็จะโกยดินทรายออก เขียดตะหน้ามันสิอยู่ในดินทรายเด้ มันฟักโตมัน มีแต่ตัวอ้วน มันของไง เออ ตัวอ้วน จักซุมื้อนี้มันเบิดสูญพันธุ์เลยในบุญ แซ่บครับ กินได้ตัวอย่าง แซ่บเลยแม่นนั่น มันหิวข้าวต้องทอนบ่ เดี๋ยวนี้ก็เริ่มปิดกันมากแล้วครับผม ทางโรงงานก็วันที่ 25 ธันวาแล้วเนาะ วันที่ 21 22 แล้วครับ ปิดแล้วกินเลี้ยงกัน สังสรรค์กัน แต่ปีนี้ก็บ่คึกคัก เพราะภาวะโควิด แล้วก็เศรษฐกิจฝืดเคืองจักหน่อย คนบ้านเฮาก็สิเก็บเงินไปบ้าน ไปสู่ญาติพี่น้อง ไปแจกข้าวแจก โอ้ แซ่บ มันก็แซ่บปานสาวส่ำน้อยเลยยายน้อง จักหน่อยกันนะ อากาศจังซี่เนี่ยกินเนื้อกินไข่แล้วครับผม มันถืกหลักครับ น้องงัวจะเข้ากัน โอ้ย อิ่มเลยแม่ อิ่มครับมัน ครบสูตรเลย ทั้งแจ่ว ทั้งอ่อม เป็นแล้วเขาบ่ค่อยกินที่แรก หาปลาขอเริ่มนวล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 เอา กินแบบนั้นครับผม กินเอาแค่อิ่ม ผู้เฒ่ากิน จั่งลาบนี่ เขาสามารถสิไปคั่วได้เนาะ เอาคั่ว คั่วไว้ ลาบคั่ว ตับงามๆ ว้าว คั่วไว้กินเองนะครับผม เอาใส่ตู้เย็นไว้ ใครมากิน ใครมาก็สามารถกินได้ ลูกหลานมาก็กินได้ต่อ ครับผม จั่งอุจั่งนี่ก็เขาก็เก็บไว้ในตู้เย็นไว้ได้ ก็ฝากกดไลค์กดแชร์กดติดตามคือเก่าแหละครับผม น้ำให้เพื่อวิถีอีสานบ้านเฮาเนาะ จ้ะ สำหรับคนที่จะสั่งสินค้าก็ทักเข้ามาครับผม ขอบคุณ ขอบคุณพี่น้องที่เป็นกำลังแรงใจนายฮ้อยเผือกกับยายนงมาตลอดเด้อจ้ะเด้อ อ๋อ ครับผม ขอบคุณหลายครับผม จ้ะ ดีมีแฮงกันทุกคนครับผม จ้ะ ท่านในปีใหม่แล้วก็ท่านในอวยพรนะครับผม จ้ะ ครับผม สำหรับมื้อนี้ขอตัวก่อนเนาะ อิ่มครับผม อิ่มแล้วจ้ะ สวัสดีจ้า ครับ สวัสดี